몰라. 일단 홍보 형 가. 길막 가지 말고 앞으로 더 가. 내려가서 바로 올 수 있어. 여기가 여기. 저렇게 앞에서 넘어지면 나도 가기가 싫잖아. 도보 탐방. 도와줄게요. 도보 탐방. 도와줄게. 뭐야? 야, 자전거. 지금 넘어졌으면 바로 세워. 지금 어차피 저기 앞에 때문에 제동이 안 돼요. UCI 코스 도보 탐방. 장난 아닌데? 홍보 형 사진 찍어준다니까 또 가만히 있어요. 야, 이거 어디까지 말려 올라간 거야? 잠깐만. 아, 뭐야 이거? 여기 쓸렸나 보지. 못 들었나 봐, 내가 여기서. 어. 못 든 거 같아. 못 들었어. 못 들고 그 나무 뿌리에 걸렸나 보네 또. 어이, 저쪽으로 넘어가는 거보다. 어디가? 길 안 보이는데. 직진. 몰라, 나도 보고 타라는데. 형 왼쪽은 아닌 것 같아. 그냥 직진 같아. 본 거야? 일단 홍보 형 넘어가는 거 보고. 어디 가보세요. 가봐. 거기 넘어갈 수 있나? 그래도 임상계 부서시는데? 아니 저 반대로 가고 있어요. 앞에 가는 분들이 패스탱기네. 야, 이거 살벌한데? 살만하대야. 쌀발 보이는데? 네? 씨. 그래? 뭐야? 또 넘어졌어. 아이씨, 앞에서 넘어지면 가기가 부담스러운데. 저는 도보 탐방하겠습니다 오늘. 여기 잠깐 진짜 조심해야 돼. 도보 탐방입니다. 괜찮을 것 같은데 왜? 아니 저 밑에서 조심하셔야 돼요. 완전 저 수영산데. 이 정도는 괜찮아. 이 정도는 괜찮아. 자전거 안 있으면 괜찮아? 괜찮아. 일단 이거. 참. 걷거나 자전거 쓰세요. 자전거 좀 아끼자. 홍구야 한번 더. 한가 100만 원. 한 방에 스톱. 괜찮아요? 잘 탔다. 내려오는 거 타고 내려오는 거 끌고 내려오는 거 똑같아. 야, 여기 봤어? 안 넘어졌어? 네. 이거 우측 가는 거지? 모르겠어. 처음 와봐요 저도. 그럼 가봐 그럼. 보고 탈게. 민재야 조심해라. 장난 없다. 민재 똑같이 타면 넘어져요. 야, 안 꺾여.
오른쪽이겠지. 여기겠죠? 어. 여기겠지 아빠? 당연하지. 낙엽이 너무 많은데? 안돼 빨리 가야 돼. 왜? 저 빠질 것 같아. 야 민재야 천천히 가. 으쌰! 아, 이런 데는 갈만하네. 야, 저기는 뭐야? 왼쪽! 왼쪽! 아, 오른쪽! 돌 타, 돌! 돌 타야지, 돌! 그치, 돌! 오케이! 야이씨. 홍구 형! 나 자식이야! 아 넘어지는 거 아까 한 명 못 났는데 여러 번 해요. 여기 어디야? 오른쪽으로 해서 돌 타고 내려와. 맞아요. 거기 타야 돼요. 돌! 아니! 여기? 그렇게 하고 돌! 아니야 이 오기야 라인. 그죠? 이거 UCI 코스 아니고 죽어라 코스. 가운데로 그것도, 조심해 여기 푹 빠져. 가운데가 나요 가운데. 가운데가 낚았다. 아, 그냥 여기로 오면 돼요 여기로. 알려줘도 나만의 길을 찾고 있는. 아이, 홍보 좋아하잖아요. 홍보 형 보냈더니 안 되었어. 계속 넘어져. 아 이거 죽어라 코스야. 가자. 왜? 아닌 것 같아? 왜 벌써 이상해? 아니. 그 점프하려고? 아 저기 돌 못할 것 같은데. 이 땅볼? 그죠? 걸려? 그럼 왼쪽을 크게 돌아. 아, 따가워, 씨. 괜찮은 것 같아. 나쁘지 않은데? 근데 야, 여기 툭 꺼지냐? 씨, 아유, 씨. 아 고프로 사망 있다. 아니다. 내 건가? 내 건데 잠깐만. 이거 놓칠 수가 없어. 찍어야 돼. 네이버를 들어서 지금 찍어야 돼 지금. 조금만 기다려주세요. 메모리 때문에 그래. 트레이 바이크로 여기. 야 성민재 트레이 바이크로 씨. 대통이잖아. 저도 트레일이에요. 아 트레일이에요? 트레일에서 깔았잖아. 배고파. 잠깐 여기 뒤에 잠깐, 한번 잠깐. 돌아봐봐. 잠깐만. 성민. 네, 30초만. 잠깐만. 영상 좀 지우고. 아니 연동치 갔어요? 여보세요. 이게 아니 어제 며칠 전부터 안 좋아가지고 꽉 찼나 봐. 알았어 민서야. 그리고 냉장고에 구워 좋은 닭 2개 밖에 빼놔. 구워 좋은 닭은 뭐야, 또? 구워 좋은 닭은 뭐야? 됐어요? 잠깐만요. 하나만 주죠. 액정에 금이 또 하나 생겼구나. 어디요? 핸드폰. 형이요? 깨졌어요? 그래. 액정 원래 금이 있었는데 또 생겼어. 자, 쟤 왜 이렇게 빨라?
싸도 되는 줄 알았어. 어디야? 아이씨. 여기냐? 저기도 있는 것 같지 않아? 저기 아닌가? 아닌 것 같다. 가. 이거 뭐지? 그러게요. 비상. 여기 밋밋할 것 같고 여기 또 타야 하는 거 아니야? 뭐야 길을 어디야? 모르겠어요. 댐이 있네 댐이 있어. 길을 모르겠어요. 그냥 가면 될 것 같아. 아니 요거는. 일본이랑 만난다는데요? 왠지 민재가 가는 길일 것 같은 느낌이. 아 그래요? 다시 돌아오면 되지 뭐. 씨. 가봐. 일본하고 만난다고? 아 여기 족구장이네. 일본하고 만나려면 아까 거기를 타야 네. 아 여기 족구장 거기요. 저쪽 산이야 하잖아. 저쪽 산 아니야? 그런 것 같아. 백할까요? 아니야. 아니 내려가면 돼. 오른쪽이냐 왼쪽이냐? 백은 무서워. 오른쪽. 그러니까 오른쪽. 일본 코스랑 만나는 지점이 거의 밑에면은 굳이 뭐. 일본? 거기 일본이랑 만난다고. 그럼 그랬었어 무사님이? 아닌가요? 근데 여기. 이게 농장으로 뭐 빠진다고 해서 이걸 뭐 돌렸다고 한 것 같은데. 그럼 아까 거기서 우측을 꺾게 하는 것 같은데 느낌에. 근데 거기 꺾어도 이쪽으로 나올 것 같아. 씨. 잠깐 지구 볼게요 지구. 근데